seize를 보시면 꽉 쥐다 라는 뜻이죠. seize. 꽉 쥐다. 왜 꽉 집니까? 빼앗기 위해서. 그래서 빼앗다 라는 뜻으로도 쓰입니다. seize. 뭐뭐를 꽉 쥐다. 뭐뭐를 빼앗다. 범인을 seize 하면 붙잡다. 체포하다. 붙잡다. 체포하다. 강권으로 어떤 것을 빼앗다니까 압류하다. 몰수하다. 의미나 요점 등을 seize 하면 파악하다. 납득하다. 라는 의미로 쓰일 수 있겠습니다. seize a rope. seize a rope. 밧줄을 꽉 붙잡다. seize a rope. 밧줄을 꽉 붙잡다. a large quantity of drugs. 다량의 마약이 was seized. 압수되었습니다. a large quantity of drugs was seized. during the raid. 그 단속으로요. 그 단속 중에. seize an opportunity. 기회를 꽉 잡다. 포착하다. seize an opportunity. 좋습니다. 이 문장 처음부터요.